మన చెన్నై షాపింగ్ మాల్ లో క్రిస్మస్ కార్నివల్ ఈ రోజే క్రిస్మస్ షాపింగ్ చేయండి తెలంగాణ మరియు ఆంధ్రప్రదేశ్. పుష్ప సినిమాకు డివైడ్ టాక్ వచ్చింది. సినిమా ఫ్యాన్స్ కు బాగానే నచ్చింది. కానీ సెకండ్ హాఫ్ లాగ్ అయిందని, క్లైమాక్స్ వీక్ గానే ఉందనే కామెంట్లు కూడా వచ్చాయి. మొత్తం మీద ఎక్స్పెక్టేషన్స్ అయితే రీచ్ కాలేదనే చెప్పాలి. అలాంటి పుష్ప సినిమా వసూళ్లలో మాత్రం దిమ్మ తిరిగేలా షాక్ ఇస్తుంది. అసలు ఎవరు ఊహించని విధంగా ఆ వసూళ్లు నడుస్తున్నాయి. పాన్ ఇండియా సినిమాగా రిలీజ్ అయిన పుష్ప కమర్షియల్ గా మాత్రం దుమ్ము రేపుతోంది. బ్రేక్ ఈవెన్ టార్గెట్ 140 కోట్లయితే అది 2 రోజుల్లోనే దాటేసింది. ఇక మూడో రోజుకు 173 కోట్లు వసూళ్లు రాబట్టి అందరికీ షాక్ ఇచ్చింది. అలా వైకుంఠపురం రికార్డులను బ్రేక్ చేస్తోంది. అల్లు అర్జున్ కెరియర్లోనే ది బెస్ట్ కలెక్షన్స్ రాబట్టిన సినిమాగా పుష్ప నిలవబోతుంది. కాస్త డివైడ్ టాక్ రావటంతో ప్రమోషన్లో ఎక్కడా వెనక్కు తగ్గకుండా అన్ని ఏరియాలు కవర్ చేస్తూ టీం తిరిగేస్తుంది. అల్లు అర్జున్, సుకుమార్ ఇద్దరూ ఓపిక్గా ప్రమోషన్ యాక్టివిటీలో పార్టిసిపేట్ చేస్తున్నారు. మొత్తం మీద టాక్ ఎలా ఉన్నా పుష్ప కమర్షియల్ గా మాత్రం ట్రాక్ మీదే ఉన్నాడు. భారీ వసూళ్లతో బాక్సులు నింపేస్తున్నాడు. పుష్ప పార్ట్ 2 హిట్ అవుతుందా? మీ అభిప్రాయం కామెంట్స్ లో పోస్ట్ చేయండి.